আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আফিফায়ে কায়নাত, মুবাররাতুম মিনাস সামা, সিদ্দিকা বিনতে সিদ্দিক, আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, ও পৃথিবীর মানুষ, তোঁয়ারা বেগ্গুনত্তুন মিলিয়েরে সূর্য আছে দে উগ্গুয়া, আর আমি আয়েশাত্তুন সূর্য আছে দে হালি গিয়া উগ্গুয়া। তোঁয়ারার সূর্য উদিত অয় দে প্রত্যেক দিন পূর্ব দিক থেকে সকালবেলা, আর আমি আয়েশার সূর্য উদিত অয় দে প্রত্যেক দিন এশারর ফরে মসজিদে নববীত্তুন। সুবহানাল্লাহ। লানা শামসুন ওয়ালিল আফাকি শামসুন। লানা শামসুন ওয়ালিল আফাকি শামসুন, ওয়া শামসি খায়রুম মিন শামসিস সামাই, ওয়া শামসুকা তাতলু বাদা ফজরিন, ওয়া শামসি তাতলু বাদাল ইশাই। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান ফরমার, ও পৃথিবীর মানুষ, তোঁয়ারা বেগ্গুনত্তুন মিলিয়েরে সূর্য উগ্গুয়া, আমি আয়েশাত্তুন হালি গিয়া সূর্য উগ্গুয়া। তোঁয়ারার সূর্য উডে দে সকালবেলা পূর্ব দিকত্তুন, আমি আয়েশার সূর্য উদিত অয় দে এশারর ফরে মসজিদে নববীত্তুন। সুবহানাল্লাহ। নবী এন সুন্দর। হাসান ইবনে সাবেতে কি হঅর রসুলর ব্যাপারে? শায়েরে রসুল। ইবা হদ্দে, পৃথিবীত নবীর চাইতে বেশি সুন্দর, বেশি স্মার্ট, বেশি আকর্ষণ, এইল্যা হনো মানুষ আঁর চোখে ন দেই। শুধু আঁই ন দেই দে ন, পৃথিবীত হনো মায়ের গর্ভত ইয়াত্তুন বেশি সুন্দর আকর্ষণ, এইল্যা বেশি দৃষ্টিনন্দন সন্তান হনো মার ফেডর মইধ্যে গর্ভধারণ ন গরে। সুবহানাল্লাহ। ওয়া আহসানু মিনকা লাম তারা কাত্তু আইনি, ওয়া আহসানু মিনকা লাম তারা কাত্তু আইনি, ওয়া আজমালু মিনকা লাম তালিদিন নিসাউ। খুলিকতা মুবাররাআম মিন কুল্লি আইবিন, কাআন্নাকা ক্বাদ খুলিকতা কামা তাশাউ। হাসান ইবনে সাবিত, শায়েরে রসুল রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, হদ্দে আমার চোখে আঁই আঁরার নবীত্তুন বারা বেশি সুন্দর আর হনকিয়ারে ন দেই। শুধু আঁই ন দেই দে নয়, আঁরার নবীর চাইতে বেশি সুন্দর পৃথিবীত হনো মহিলায় সন্তান জন্ম ন দে। সুবহানাল্লাহ। খুলিকতা মুবাররাআম মিন কুল্লি আইবিন, কাআন্নাকা ক্বাদ খুলিকতা কামা তাশাউ, কাআন্নাকা ক্বাদ খুলিকতা কামা তাশাউ। তো হযরত উমরর নাম হুইন্যে দে, তামাম পৃথিবীর সমস্ত বেঈমান কাফের অলর রাজপ্রাসাদ সিংহাসন থরথরা কাঁফি উইট্যে। জমানার পরিবর্তনে সময়ের বিপরীতে আইয়েরে বর্তমান সারা পৃথিবীর মইধ্যে প্রায় 250 কোটি মুসলমান। কিছুদিন আগে ফিলিস্তিনর মইধ্যে এমন ভাবে গণহত্যা গরি গিয়ে দে, ছোড ছোড মাসুম বাইচ্চারে ফইয্যন্ত পাখির মতো গুলি গরি হত্যা গরি গিয়ে দে। জাতিসংঘত যেত্তে নাকি ভোট লর, প্রস্তাব লর, অনেক মুসলমান রাষ্ট্রর প্রধান ফিলিস্তিনর পক্ষে রায় ন দিয়েরে ইহুদির পক্ষে রায় দিবাল্লাই বাইধ্য অই গিয়ে, নাউজুবিল্লাহ। মুহাব্বত হয় দে ইবার মইধ্যে জানর পরোয়া ন গরে, গরে না? হ্যাঁ, আর নইলে ছাদত্তু ফাল মাইত্তো নিতে, গ্যাসে বিলাইতো না, দুইজন এর রশিত মরি গিয়ে দে। একজন আঁর মোবাইলত দেহাইয়ে দে। গাছর মইধ্যে রশি বাঁধি দুইজন এর রশি। উনেরে, আশেক মাশুক। দুনুয়া মরতফুয়া না, মেইফুয়া মরতফুয়া। কিয়া? হদ্দে ঘরত মানি ন লয় দে। আমও গেইল, ছালও গেইল। মা বাফর দিলত হষ্ট দি গেলি, আল্লার হুকুম, আত্মহত্যার মতো মারাত্মক কবিরা গুনাহ গরি দুনিয়াইও আরাইয়ে, আখেরাতও। তইলে মুহাব্বত হয় দে ইয়ান জানর পরোয়া ন গরে। হযরত উমর আইয়েরে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, হুজুর, আঁত্তু অনরে মুহাব্বত লাগে ঠিক আছে, কিন্তু বেগ্গিনত্তু বেশ মুহাব্বত গরি নি? আঁর জানত্তু বেশি নয়। আঁরার নবী হদ্দে, উমর, তুঁই আইজো পূর্ণ ইমানদার অই ন ফারো। হজরত, তোঁয়ার হতা চিন্তা গরি। হদ্দে হুজুর, ঠিক আছে। আঁই আঁর জানত্তুন বারা বেশি অনরে মুহাব্বত গরি। আল্লাহর পয়গম্বর হদ্দে, الآن يا عمر, উমর, এই মাত্র তোঁয়ার ইমানর পূর্ণতা লাভ অইয়ে, তুঁই এই মাত্র পরিপূর্ণ ইমানদার অইলা। তইলে পরিপূর্ণ ইমানদার অইবল্লাই নবীরে নিজর জানত্তুন বারা বেশ কি গরা ফরিবো? মুহাব্বত গরা। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন ছোট্ট দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদত আঁরার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে সমগ্র বিশ্ববাসীর হাছে ঐতিহাসিক এক্কান গুরুত্বপূর্ণ মেসেজ, গুরুত্বপূর্ণ বার্তা মানুষ অলর হাছে ফোঁছাই দিবার জিম্মাদারি আল্লাহ দান গরিয়ে। আল্লাহ আঁরার নবীরে হদ্দে, আমার হাবিব, قل, আপনি বলুন, উম্মতদিগকে বলে দিন, অনর উম্মত অলরে অনে এ হতা জানাই দন। إن كنتم تحبون الله, তারা যদি আল্লাহর মুহাব্বত, আল্লাহর ভালোবাসা অর্জন গইত্তো চায়, বন্দায় যদি আল্লাহরে মুহাব্বত গইত্তো চায়, বন্দায় যদি আল্লাহর মুহাব্বত ফাইতো চায়, মুহাব্বত অইবল্লাই হনো না হনো ডাহাদি মিল থাআ ফরে। কিন্তু বন্দা অদ্দে আল্লাহর মাঝখানে হনো ডাহাদি মিল নাই। বন্দা অইয়ে দে সসীম, আল্লাহ অইয়ে দে অসীম। বন্দায় কিভাবে আল্লাহর ভালোবাসা, আল্লাহর মুহাব্বত অর্জন গরিবো? সহজ অইবল্লাই আল্লাহ হদ্দে, আঁর ভালোবাসা যদি ইতারা ফাইতো চায়, অনে তারারে এ হতান জানাই দন, ইতারা যদি অনর অনুসরণ গরে, উম্মতে যদি অনর আদর্শরে বাস্তবায়ন গরে, বন্দায় যদি অনর আদর্শ মতো জীবন পরিচালনা গরে, يحببكم الله, স্বয়ং আল্লাহ বন্দা উনরে মুহাব্বত গরিবো। সুবহানাল্লাহ। শুধু আল্লাহ মুহাব্বত গরিবো দে ন, ويغفر لكم ذنوبكم। বন্দা যিবারে আল্লাহ মুহাব্বত গরিবো, ইবার ভুল ভ্রান্তি, খতা কসুর, গুনাহ খতা যা আছে, ইনও আল্লাহ মাফ গরি দিবো। والله غفور رحيم। আল্লাহ বেশা বেশি বন্দারে মাফ গরি দে, আল্লাহ বন্দার প্রতি বেশি দয়া। তইলে এই আয়াতর মধ্যে আল্লাহ বন্দারে এমন এক পদ্ধতির শিক্ষা দিয়ে, এক তীর দু শিকার, এক গুলিয়ে দুই শিকার। গুলি উগ্গা অইবো কি? নবীর আদর্শরে বাস্তবায়ন গরন, নবীর সুন্নত অনুযায়ী জীবন পরিচালনা গরন। শিকার দুইয়ান ফাইবো দে কি কি? আল্লাহর মুহাব্বতও ফাইবো, নবীর মুহাব্বতও ফাইবো। সুবহানাল্লাহ। মুহাব্বত মানে কি? মুহাব্বত অর্থ অইয়ে দে ميلان القلب إلى شيء, হনো এক্কান জিনিসর মিক্কা অন্তর ধাবিত অন, হনো এক্কান জিনিসর মিক্কা অন্তর ধাবিত অন। যে যারে মুহাব্বত গরে, নিজরে ইবার নান সাজাইতো চায়। এতল্লা দেইবান দে আঁরার বর্তমান মুসলমান সমাজত বহু যুবক চুল হাডে দে খ্রিস্টানর নান। কিয়া? ইবাত্তুন নবীর আদর্শ মুহাব্বত ন লাগের, মুহাব্বত লাগের দে খ্রিস্টান খেলোয়াড়রে। এতল্লাই ইবাই হনো ডাহদি মুনাসবত নাই, শুধু মানুষ দে ইয়ান। আর নইলে ইবার বাড়ি, ঘর, ইন বেগিন অইন্য দেশত। দেশ ইয়ানর মইধ্যে আঁরার দেশরে গম গরি ন উদ্দো গনে। এরফরও এডিয়ার মানুষ এডিয়ার ঢকে, এডিয়ার মানুষ এডিয়ার সাজে সজ্জিত অইতো চাদ্দে কি হারনে? মাইলানুল কলবি ইলা শাইইন। ইবার অন্তর ইয়ান ওই ইহুদি খ্রিস্টানর মিক্কা ধাবিত অই গিয়ে দে। এই হারনে। ইহুদি খ্রিস্টান বেঈমান অলরে অনে লাখ টিঁয়া দিলেও অনর এক্কান আদর্শ ইতারা গ্রহণ ন গরিবো। আর আঁরা ফ্যাশনর নামে, আধুনিকতার নামে, ডিজিটালর নামে, স্মার্টর নামে দেশরে উন্নতি বানাইবার ফিছে ফরিয়েরে সমস্ত হিন্দুত্ববাদ, সমস্ত ইহুদি খ্রিস্টান অলর কালচার বেগ্গিন মুসলমান অলর ঘরে ঘরে লালন গরি। মানে সন না নইলে। হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে। হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে। আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, মির্জা তুমি, নেতা তুমি। বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি। কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি? কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি? এমন এক যুগ আছিল দে, মুসলমানর নাম হইলে বেঈমান অলে যেডে থাইবো থরথরা হাঁফিতো। মুসলমান হয় দে এইল্লা পাওয়ারফুল আছিল। অস্ত্র মারা ন ফরে। শুধু হযরত উমরর নাম হুইন্যে দে, তামাম পৃথিবীর সমস্ত বেঈমান কাফের অলর রাজপ্রাসাদ সিংহাসন থরথরা কাঁপি উইট্যে। জমানার পরিবর্তনে সময়ের বিপরীতে আইয়েরে বর্তমান সারা পৃথিবীর মইধ্যে প্রায় 250 কোটি মুসলমান। কিছুদিন আগে ফিলিস্তিনর মইধ্যে এমন ভাবে গণহত্যা গরি গিয়ে দে, ছোড ছোড মাসুম বাইচ্চারে ফইয্যন্ত পাখির মতো গুলি গরি হত্যা গরি গিয়ে দে। জাতিসংঘত যেত্তে নাকি ভোট লর, প্রস্তাব লর, অনেক মুসলমান রাষ্ট্রর প্রধান ফিলিস্তিনর পক্ষে রায় ন দিয়েরে ইহুদির পক্ষে রায় দিবাল্লাই বাইধ্য অই গিয়ে, নাউজুবিল্লাহ। ডরাদ্দে। কিয়া? হদ্দে আতিক্কা যদি ফিলিস্তিনত মারেদ্দে গরি আঁরে মাইল্লে। এই ডর ইয়ান ঢুইক্কে দে। আতিক্কা ক্ষমতা আঁরগান গেল। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 1500 বছর পূর্বে, 1500 বছর আগে ভবিষ্যৎবাণী গরি গেইয়ে দে, উম্মত, এমন এক্কান সময় আইবো দে, তামাম পৃথিবীর ইহুদি, খ্রিস্টান, বেঈমান, বেগ্গুনে মুসলমান অলরে এমন লাঞ্ছিত গরিবো দে, দঅর দি দি ডাহি ডাহি লই যাইয়েরে জরাই দিবো দে। সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, এত্তে কি আঁরার সংখ্যা হমি যাইবো দে না? হর না, না। নামর মইধ্যে বারো বাইতে আইবো, ফোয়া লইন্যা কিয়া ন থাইবো দে। মুসলমান গনার মইধ্যে বউত থাইবো। কিন্তু 313 জন সেই বদরর যুদ্ধত 1000 সশস্ত্র কাফের বাহিনীর বিরুদ্ধে 313 জন সাহাবায়ে কেরাম শুধুমাত্র আষ্টুয়ান তলোয়ার, দুয়া ঘোড়া, 17ই রমজানত বদরর প্রান্তর মইধ্যে যাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইলদে যুদ্ধর কমান্ডার, হুজুরর নেতৃত্বে 313 জনে 1000 জন বেগ্গুনরে এমন ভাবে মাইর দিয়ে দে, ইসলামর ইতিহাসত বদরর যুদ্ধ অইয়ে দে ঐতিহাসিক ইসলামর মুক্তিযুদ্ধ। সুবহানাল্লাহ। এতল্লা আসমায়ে বদরিন, বদরি সাহাবী যারা আছে, ইতারার ব্যাপারে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাইরেক্ট হই দিয়ে দে, اعملوا ما شئتم قد غفرت لكم। আল্লাহর পক্ষত্তুন ঘোষণা গরি গিয়ে দে, ও নবী, বদরি সাহাবী অলরে হই দন, যেন মনে চায় এন গরো গই, আল্লায় তোঁয়ারারে মাফ গরি দিয়ে। فضائے بدر پیدا کر فرشتے تیری نصرت کو، فضائے بدر پیدا کر فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ سبق پھر پڑھ صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ আজিও যদি 313 জন বদরি সাহাবীর মতো ঈমানওয়ালা, পাক্কা ঈমানদার তাইলে পৃথিবীর সমস্ত বেঈমান ইহুদি খ্রিস্টান মুসলমানর হাছে সারেন্ডার গইত্তে বাধ্য অইবো। গনাত আছে দে, হামত নাই। এই রসুলে হই গিয়ে দে। সাহাবায়ে কেরাম অলে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, যেই যুগত মইধ্যে বেঈমান কাফের অলে মুসলমান অলরে নির্যাতন গরিবো, মুসলমান অলে নির্যাতিত অইবো দে কি হারনে? বল হমি যাইবো অইদে না? সংখ্যা হমি যাইবো অইদে না? হতা নয়। তই মুসলমান নির্যাতিত অইবো দে তারার উপরস্তর নীরবতার হারনে। আরেক ফারাত মারের দেরি। তে ফারার গুনে যদি হয়, থক গই, থক গই, গেঞ্জাম নাই আঁর। ইতারে মারের, ইতে মরক গই। আঁরে ন মাইল্লে অইয়ে। তুই ইতারে মারি গেছ আসলে, তোরে ন আইবো দে ইয়ানর বিশ্বাস কি? কি রে বা? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি হদ্দে? يوشك الأمم، يوشك, আফআলে মুকারাবা, হাঁছ অইয়া আইয়া, أن تداعى عليكم كما تداعى الأكلة إلى قصعتها، فقال قائل: ومن قلة نحن يومئذ؟ قال: بل أنتم يومئذ كثير ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم وليقذفن في قلوبكم الوهن. قالوا: ما الوهن يا رسول الله؟ قال: حب الدنيا وكراهية الموت. আল্লাহর পয়গম্বর হদ্দে, হাঁছ অইয়া আইয়া। কি হাঁছ অইয়া দে? হদ্দে একজন আরেকজনরে ডাহি লই যাই লই যাই মারিবো দে। ভাত রেডি গরি যেন দঅতত দিলে, ও ভাত দিলে, ভাত রেডি অইলে, অবি এই, আইয়ো, রেডি। হুজুর, রেডি অই আইয়ো। হ্যাঁ, হই ডাহে, হদ্দে ইয়ো বেঈমান অলে মুসলমান অলরে ডাহি ডাহি লই যাইয়েরে মারিবো দে। আর গুন বেগ্গুন চুপ, ন মাতি ইতা। সীমান্তর মইধ্যে প্রত্যেক দিন আঁরার বাংলাদেশর জনগণ, স্বাধীন জনগণর উঅর এতগ্গুন লাশ ফরেদ্দে, হনো নেতা কেতার উগ্গুয়া আওয়াজ নাই। নীরবে মুসলমানর রক্ত মাডি হাই দিলাদ্দে, নীরবে। 1500 বছর পূর্বে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান হই গিয়ে। মুসলমান দুর্বল দে ফিডা হাইবো দে ন, সবল অলর নীরবতার হারনে দুর্বলে ফিডা হাইবো দে। ন মাতি দেখি। সাহাবায়ে কেরাম অলে প্রশ্ন গরের, فقال قائل: ومن قلة نحن يومئذ؟ হুজুর, আঁরা কি এত হমি যাইয়ুম না? ইয়া আঁরা 1 লাখত্তু বেশ আছি। রসুল হদ্দে, নয়, নয়, ইয়া লাখ ন, কুটি বাড়াইবো। لا، بل أنتم يومئذ كثير। এত্তে তোঁয়ারা আরো বেশ অইবো। ولكنكم غثاء كغثاء السيل। কিন্তু তোঁয়ারার ঈমান অইবো দে সমুদ্রর ফেনার মতো, সাদা সাদা হদিন উদ্দি ফেনা ন ভাইবো? ইন না। অথবা ফইরত হদিন খুদ ফেনা আছে। চিয়ন চিয়ন হদিন খুদ ফেনা। চিনন না? কেউ এডে দুয়ারে ফুসার লই নি ফারে? ফারে না? আবার বেয়াদবি অইলে ঝামেলা ইয়া। এ ফইরত চিয়ন চিয়ন হদিন খুদ ফেনা ন তাই? খুদ ফেনা ইনে উগ্গুয়া বরইর দানা আটকাই রাইক্কে না? এনগরি ফেলাই দিয়ো, বরইর দানা যিয়ত ফরি গিয়ে, ইয়ত মইধ্যে ফাঁক অই গিয়ে, ইবা ঢুইক্কে, বরইদ্দানা ঢুকানোর সাথে সাথে ইন আবার আইয়েরে মিলি গিয়ে। রসুলে 1500 বছর আগে মেসাল দিয়ে দে, চঅ, ইমানর মেসাল। হইলে, হয়তো মসইদত ঢুকিলে ইতার তক্কা গরি আল্লার হতা মনত ফরে, চার দোয়ানত গেলে মত্তর টুফিও ঢুকাইয়েরে, আবুল বিড়ি ধরাইয়েরে, আবার হদ্দে, "There is no God." দেইক্কো নি? ولينزعن الله من صدور عدوكم المهابة منكم وليقذفن في قلوبكم الوهن. দুশমন অলর অন্তরত্তুন, বেঈমান কাফের অলর দিলত্তুন মুসলমানর ডর ইয়ান তুলি ফেলাইবো, মুসলমানর ভিতর আল্লায় ওয়াহান ঢালি দিবো। হয়তো ওয়াহান হদ্দে ইয়ান কি? দুইয়ান জিনিসর নাম ওয়াহান। এক্কান অইয়ে দে হুব্বুদ দুনিয়া ওয়া কারাহিয়াতুল মউত। এক্কান অইয়ে দে দুনিয়ার মহব্বত, ক্ষমতার মহব্বত, 2 নম্বর অইয়ে দে মৃত্যুর ভয়। আঁই যদি নির্যাতিত ফিলিস্তিনর পক্ষে দাঁড়াই, আতিক্কা ক্ষমতা আঁরগান গেলই, আঁই যদি নির্যাতিত ফিলিস্তিনর পক্ষে দাঁড়াই, আতিক্কা যদি হামলা ইবা আঁর উঅরে আইয়েগা, এই দুই হারনে সারা বিশ্বর মুসলমান অল নির্যাতিত অইবো। এই পরিস্থিতিত মুসলমান অলে চাইবো দে সব সময় নিজরে বেঈমান কাফেরর ঢঙে, বেঈমান কাফেরর সাজে সজ্জিত গরিবল্লা। নবীর আদর্শর হনো খবর নাই। অদি মৌলভী অলে গরিবো না, আঁর ইনি গরি। যে যারে মহব্বত গরে, ইবারে, ইবাই যারে মহব্বত গরে, ইবার নান সাইজ্য চায়। আঁই যদি আরেকজনরে মহব্বত গরি, আরেকজন ইবাত্তু যিয়ান গম লাগে, আঁত্তুন ইয়ান গইত্তো মনে হইবো। তা আঁই যদি নবীরে মহব্বত গরি দে অই, নবীয়ে যে হাম্মিন পছন্দ গরি গিয়ে, আঁত্তু হাম্মিন গরাত টান ফরিবো না? তই এরে অইবো দে মহব্বত। তইলে এক তীরে দুই শিকার। নবীর আদর্শ যদি মানিলে, এক ঢাকদি নবীর মহব্বত ফা যাইবো, আর এক ঢাকদি আল্লার মহব্বতও ফা যাইবো। নবীর মহব্বত ফা যাইবো দে কেনে? হাদিস শরীফর মধ্যে আছে, আল্লার পয়গম্বরে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, যারা আমি নবীর আদর্শরে মহব্বত সহকারে আদায় গরিবা, আমি নবীর আদর্শরে মহব্বত সহকারে লালন গরিবা, তারা বরঞ্চ আমি নবীরে মহব্বত গইল্লা। আর যারা নাকি আমি নবীরে মহব্বত গরিবা, كان معي في الجنة, জন্নতর মইধ্যে ওই উম্মত এবং আমি নবী দুনুজন একসাথে থাকিম। সুবহানাল্লাহ। তইলে নবীর মহব্বত যিয়ান আছে, ইয়ান অইয়ে দে ইমান পরিপূর্ণ অইবল্লা শর্ত। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হদ্দে, হুজুর, আঁত্তু অনরে মহব্বত লাগে নি, কিন্তু নিজর জানত্তু বারা বেশি নয়। আর কি বেগ্গিনত্তু বারা বেশ মহব্বত লাগে, জানত্তু বারা বেশি নয়। মহব্বত হয় দে ইবার মইধ্যে জানর পরোয়া ন গরে। গরে না? হ্যাঁ, আর নইলে ছাদত্তু ফাল মাইত্তো নি তে। গাছ বিলাইতো না, দুইজনের রশি মরি গিয়ে দে। একজন আঁর মোবাইলত দেহাইয়ে দে। গাছর মইধ্যে রশি বাঁধি দুইজনের রশি। উনেরে, আশেক মাশুক। দুনুয়া মরতফুয়া না, মাইয়াফুয়া মরতফুয়া। কিয়া? হয়তো ঘরত মানি ন লয় দে। আমও গেল, ছালও গেল। মা বাফর দিলত হষ্ট দি গেলি, আল্লার হুকুম, আত্মহত্যার মতো মারাত্মক কবিরা গুনাহ গরি দুনিয়াইও আরাইয়ে, আখেরাতও। তইলে মহব্বত হয় দে ইয়ান জানর পরোয়া ন গরে। হযরত উমর আইয়েরে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, হুজুর, আঁত্তু অনরে মহব্বত লাগে ঠিক আছে, কিন্তু বেগ্গিনত্তু বেশ মহব্বত গরি নি, আঁর জানত্তু বেশি নয়। আঁরার নবী হদ্দে, উমর, তুঁই এই যে পূর্ণ ইমানদার অই ন ফারো। হযরত উমর হতা চিন্তা গরি হদ্দে, হুজুর, ঠিক আছে। আঁই আঁর জানত্তুন বারা বেশি অনরে মহব্বত গরি। আল্লার পয়গম্বরে হদ্দে, الآن يا عمر, উমর, এই মাত্র তোঁয়ার ইমানর পূর্ণতা লাভ অইয়্যে, তুঁই এই মাত্র পরিপূর্ণ ইমানদার অইলা। তইলে পরিপূর্ণ ইমানদার অইবল্লাই নবীরে নিজর জানত্তুন বারা বেশ কি গরা ফরিবো? মহব্বত গরা। আচ্ছা, মহব্বত অয় দে কেনে? মানে মহব্বত গরা ফরিবো হইলে অইবো না? মহব্বত কি হারনে অয় দে? যেই সমস্ত হারনে মহব্বত অয়, এইল্যা হারন যিন আছে, ইন বেগ্গিন আঁরার নবীত্তুন ফা যার, এতল্লা আঁরার নবীরে মহব্বত গইত্তে অয়। যেন নাকি সুন্দরর হারনে মহব্বত গরে, না? বাফে রিকশা চলায় দে ইয়ান ন চার, সুন্দর কা, শিল্পপতি, বিয়া গরি ফেলার। হদে ইতে রিকশাওয়ালা মাইয়াফুয়া বিয়া গরি, হদে বাজে সুন্দর চাইয়ে দে। আর কিছু ন তো ভাই। সুন্দরর হারনে কি অয়? মহব্বত অয় দে না নে? সুন্দরর হারনে মহব্বত অয়। আচ্ছা, অনে হন চাই, পৃথিবীর মইধ্যে সবচেয়ে সেরা বিশ্ব সুন্দর হন? দুনিয়াত হইদ্দে ন, তামাম পৃথিবীত। আল্লায় যত মানুষ বানাইয়্যে, সবচেয়ে বেশি সুন্দর দে বলে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সৌন্দর্য যিয়ান আছে ইয়ানরে বলে আল্লায় দুই ভাগ গইজ্জে। এক ভাগ হালি গায়ে দিয়ে দে ইউসুফ আলাইহিস সালামরে, আর এক ভাগ ফুরা পৃথিবীরে দিয়ে দে আরেক ভাগ। সৌন্দর্যরে হ ভাগ গইজ্জে? দুই ভাগ। এক ভাগ হালি গায়ে দিয়ে দে হারে? ইউসুফ আলাইহিস সালামরে। আরেক ভাগ দিয়ে দে তামাম পৃথিবীরে। কিন্তু ইউসুফ আলাইহিস সালাম সহ তামাম পৃথিবীর সৌন্দর্য ইন বেগ্গিনরে এক ফাল্লাত রাহিলেও আঁরার নবীর সৌন্দর্যর সামনে হনো তুলনা অদ্দো নাই। সুবহানাল্লাহ। তইলে কি বুঝিলাম? ইউসুফ আলাইহিস সালাম বেশি সুন্দর নাকি আঁরার নবী বেশি সুন্দর? ন মাতর কা? আঁরার নবী? মানে, পক্ষপাতিত্ব গরর না হনো? হদে না, না, পক্ষপাতিত্ব ন। ইন আঁরা হইদ্দে ন। জিবরাইলে কি হইয়্যে চাও রসুলর বেফারে? জিবরাইলে হদ্দে, طاعت مشارق الأرض ومغاربها। আঁই পৃথিবীর পূর্ব দিক থেকে পশ্চিম দিক, উত্তর দিক থেকে দক্ষিণ দিক, তামাম পৃথিবী সাইর গইর্গি, ঘুরাফিরা গইর্গি, ভ্রমণ গইর্গি। অনেক মানুষ দেইক্কি, ইউসুফ অইতে, আদম অইতে, ঈসা অইতে, ইয়াহইয়া অইতে, জকরিয়া, সুলাইমান, দাউদ, সমস্ত পয়গম্বর, বেগ্গুনর লয় আঁর লয় সাক্ষাৎ অইয়্যে, বেগ্গুনরে দেইক্কি। কিন্তু আঁই মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চাইতে বেশি সুন্দর দৃষ্টিনন্দন পৃথিবীত আর হনো কিয়ারে ন দেই। হনে হদ্দে? জিবরাইলে। যারা ইউসুফ আলাইহিস সালামর সৌন্দর্যরে বরদাস্ত গরিত ন ফারি, মুসাম্বি দিয়েরে ছুরি হাডের দে, কি হাডি ফেলাইয়্যে? ইউসুফ আলাইহিস সালামর উঅরে যেত্তে জুলাইখা আশেক অই গিয়ে, সুন্দরর হারনে, ফারার মাইয়াফুয়া অলে বলে বন্না শুরু গরি দিয়ে। হদে ইবা হইল্যা রানী, ইবা উগ্গুয়া রাজার বউ অইয়েরে উগ্গুয়া গোলামর উঅরে কেন আশেক অই গেল? জুলাইখা হদ্দে, বাজি ইবা সাধারণ গোলাম ন। তারারে আঁই ফরিক্কা গরি চা ফরিবো। আরেক দিন বলে জুলাইখায় মাইয়াফুয়া যুন বন্না গইজ্জে উনরে ঘরত দাওয়াত দিয়ে। আঁর ঘরর মইধ্যে এক্কান নাস্তা হাইতে আইত ফারিবি নে? কি অসুবিধা কি? বেগ্গুন আইস্যে। আইয়েরে বলে বেগ্গুন লাইন ধরি বইস্যে, এত্তে নিয়ম আছিল দে বলে, নাস্তা যারগিন তে হাডি হাডি হন। এইল্যা বউত নিয়ম ন গরে নে মাইনষে এক এক সময়। বউত জাগার মইধ্যে, হোটেলর মইধ্যে চিয়ার টিয়ার নাই, থিয়াই হন বলে। এইল্যা দুবাইর জাগার মইধ্যে আঁরে লই গিয়ে দে একজনে নাস্তা গরাইবল্লা বলে। আঁই যাইয়েরে হইদ্দে, বস, চিয়ার টিয়ার হোয়াডে মুরা তুরা ফাডি টাডি নাই নে, ন বইবো? হদ্দে এডে বই ন ফারে, থিয়া, হদ্দে নেল। আল্লাহ। فلما سمعت بمكرهن أرسلت إليهن وأعتدت لهن متكأ وآتت كل واحدة منهن سكينا وقالت اخرج عليهن فلما رأينه أكبرنه وقطعن أيديهن وقلن حاش لله وقلن حاش لله ما هذا بشرا إن هذا إلا ملك كريم. জুলাইখায় বেগ্গুনরে ডাহি আনি, আতত এক্কান এক্কান ছুরি দি, মুসাম্বি দি, ইউসুফরে হদ্দে, ইতারা বইস্যে দে ইন্দি, সাম্মে আঁডি যঅ গই। ইক্কে ইক্কে তুঁই ন চাইবা, আঁডি যাইবা গই দে। ইউসুফ আলাইহিস সালাম যেত্তে বলে ইন্দি সাম্মে আঁডি যার গই, ইতারা বলে এন গরি চোখ দি চাই থাইক্কে দে। ইন্দি ফুসাত আছে, আত হাডিয়েরে ডাইরেক্ট রক্তর হাল অই গিয়ে। ইনর হবর তো নাই, ইউসুফর সৌন্দর্যর উঅর বেগ্গুন আশেক অই গিয়ে। তো জুলাইখা কি হঅর? قالت, জুলাইখা হদ্দে, فذلكن الذي لمتنني فيه، أنا راودته عن نفسه فاستعصم. তরা এক্কান মিনিট চাইয়েরে বরদাস্ত গরিত ন ফারি, মুসাম্বির জাগাত আত হাডি ফেইল্লো। এইল্যা সুন্দর সোনার হরিণ ইবারে আঁই 25 বছর উয়ান চাই চাই কেনে বরদাস্ত গরি আবার চা গই। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম এমন দৃষ্টিনন্দন আছিল, এমন সুন্দর আছিল, এতাল্লাই ইউসুফ আলাইহিস সালাতু ওয়াস সালামর সৌন্দর্য দেইয়েরে যে সমস্ত মাইয়াফুয়া অলে বলে আত হাডি ফেলাইয়ে, হদ্দে ইতারা যদি আঁরার নবীর সৌন্দর্য দেইতো, আত হাডিতো দে নয়, আতর জাগার মইধ্যে নিজর গর্দনা হাডি দিতো। সুবহানাল্লাহ। جمال حسن یوسف پر فقط عاشق زلیخا تھی، جمال حسن یوسف پر فقط عاشق زلیخا تھی، تمہارے روئے روشن پر فدا سارے جہاں ہے، تمہارے روئے روشن پر فدا سارے جہاں ہے۔ হদ্দে ইউসুফ আলাইহিস সালামর সৌন্দর্যর উঅর আশেক অইয়েরে যে সমস্ত মাইয়াফুয়া অলে আত হাইট্টে, উন আঁরার নবীরে দেইলে গর্দনা হাডি ফেলাইতো। আঁরার নবী এন সুন্দর। সুবহানাল্লাহ। আয়েশা সিদ্দিকা কি হঅর? ইয়ান হঅন ফরিবো, আয়েশা সিদ্দিকা? ইবা বেশ দেইক্যে দে না? আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আফিফায়ে কায়নাত, মুবাররাতুম মিনাস সামা, সিদ্দিকা বিনতে সিদ্দিক, আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, ও পৃথিবীর মানুষ, তোঁয়ারা বেগ্গুনত্তুন মিলিয়েরে সূর্য আছে দে উগ্গুয়া, আর আমি আয়েশাত্তুন সূর্য আছে দে হালি গাই উগ্গুয়া। তোঁয়ারার সূর্য উদিত অয় দে প্রত্যেক দিন পূর্ব দিক থেকে সকালবেলা, আর আমি আয়েশার সূর্য উদিত অয় দে প্রত্যেক দিন এশারর ফরে মসজিদে নববীত্তুন। সুবহানাল্লাহ। لنا شمس وللآفاق شمس، لنا شمس وللآفاق شمس، وشمسي خير من شمس السماء، وشمسك تطلع بعد فجر، وشمسي تطلع بعد العشاء. আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় বয়ান ফরমার, ও পৃথিবীর মানুষ, তোঁয়ারা বেগ্গুনত্তুন মিলিয়েরে সূর্য উগ্গুয়া, আমি আয়েশাত্তুন হালি গাই সূর্য উগ্গুয়া। তোঁয়ারার সূর্য উডে দে সকালবেলা পূর্ব দিকত্তুন, আমি আয়েশার সূর্য উদিত অয় দে এশারর ফরে মসজিদে নববীত্তুন। সুবহানাল্লাহ। নবী এন সুন্দর। হাসান ইবনে সাবেতে কি হঅর রসুলর বেফারে? শায়েরে রসুল। ইবা হদ্দে, পৃথিবীত নবীর চাইতে বেশি সুন্দর, বেশি স্মার্ট, বেশি আকর্ষণ, এইল্যা হনো মানুষ আঁর চোখে ন দেই। শুধু আঁই ন দেই দে ন, পৃথিবীত হনো মায়ের গর্ভত ইয়াত্তুন বেশি সুন্দর আকর্ষণ, এইল্যা বেশি দৃষ্টিনন্দন সন্তান হনো মার ফেডর মইধ্যে গর্ভধারণ ন গরে। সুবহানাল্লাহ। وأحسن منك لم تر قط عيني، وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء। হাসান ইবনে সাবিত, শায়েরে রসুল রদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, হদ্দে আমার চোখে আঁই আঁরার নবীত্তুন বারা বেশি সুন্দর আর হনকিয়ারে ন দেই। শুধু আঁই ন দেই দে নয়, আঁরার নবীর চাইতে বেশি সুন্দর পৃথিবীত হনো মহিলায় সন্তান জন্ম ন দে। সুবহানাল্লাহ। خلقت مبرأ من كل عيب كأنك قد خلقت كما تشاء، كأنك قد خلقت كما تشاء।